ఈరోజు 16వ అధ్యాయము ఇస్కాన్ మ్యాంగ్లూర్ వారి 16th డేలో 16వ అధ్యాయం దైవాసుర సంపద విభాగ యోగము అని ఈ అధ్యాయానికి పేరు. అందరికీ స్వాగతం. దైవాసుర సంపద విభాగ యోగము, దైవ ఆసుర స్వభావాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో శ్రీ చైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. సప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ హరే కృష్ణ మాతాజీ. పద్మ మాతాజీ వచ్చారు మాతాజీ, హ్యాండ్ రైస్ చేశారు పద్మ మాతాజీ. ఓకే. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. చెప్పండి మాతాజీ. నేను క్లాస్ గురించి చెప్పమని పీపీటీ ప్రెజెంటేషన్. అలాగే ఓకే మాతాజీ చెప్పండి. నేను శ్రీదేవి మాతాజీకి పీపీటీ పంపిస్తాను, షేర్ చేస్తారా మాతాజీ? హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. శ్రీదేవి మాతాజీ కనిపించట్లేదు. మీరు నాకు పంపించండి. పంపించండి మాతాజీ ఎవరికొకరికి. ఓకే. శ్రీదేవి మాతాజీకి పంపించాను. శ్రీదేవి మాతాజీ మాతాజీకి సిగ్నల్ పోయింది అనుకుంటా. అలాగే శీలా మాతాజీకి పంపిస్తున్నా. లేకపోతే ఒకసారి వాలంటీర్ గ్రూప్ లో పెట్టండి, నేను షేర్ చేస్తాను. పెట్టానమ్మా వాలంటీర్ గ్రూప్ లో. ఇంకా మాతాజీకి పంపించాను. ఓకే మాతాజీ, నేను షేర్ చేస్తాను. చూసాను. ఓకే. హరే కృష్ణ. షేర్ చేసే ముందే కొంచెం చెప్తాను మాతాజీ. చెప్పమంటారా? చెప్పండి. ఇది మీరు ఇప్పుడు షేర్ చేసింది ఇది ఏదో ఓపెనింగ్ కి దీంట్లో కుదరట్లేదు. శాంతిసుధ మాతాజీ మీకు ఏమైనా కుదురుతుందేమో చూడండి. ppt.part అని ఉంది. ఒక్క నిమిషం. ఓకే మాతాజీ, ట్రై చేస్తాను. ఒక్క నిమిషం, నేను ఇది రీనేమ్ చేసి చూస్తాను. వాట్సాప్ లో ఉంది మాతాజీ. ఇది
ఓకే, ఓపెన్ అవుతా ఉంది, నేను షేర్ చేస్తాను. ఓకే మాతాజీ. ఓకే మాతాజీ. ఓకే, స్క్రీన్ కనిపిస్తుంది కదా మాతాజీ? వస్తుంది మాతాజీ. కనిపిస్తుంది. ఓకే, చెప్పండి మాతాజీ, పద్మ మాతాజీ చెప్పండి. హరే కృష్ణ. ఇక్కడ అసెంబ్లీ అయిన వాళ్ళందరికీ హరే కృష్ణ అండి. నా పేరు పద్మ అండి. నేను కిడ్స్ కి క్లాస్ తీసుకుంటున్నానండి. అంటే 6 to 10 years వాళ్ళకి తెలుగులో క్లాస్ తీసుకుంటున్నాను. భగవద్గీత అంటే భగవద్గీత అనగానే పిల్లలకి చాలా ఉంటుందేమో అని అనుకోవద్దు. ఇది రాధా గోవింద టెంపుల్ వాళ్ళు మీకు కండక్ట్ చేసినట్టే చేస్తున్నారు. అయితే ఇందులో మనకి తెలుసు కదా, ప్రభుజీ వాళ్ళు వీళ్ళు ప్రెసిడెంట్ ఎవరంటే నామనిష్ట ప్రభుజీ, ఇంకా శ్రీల ప్రభు, గురువులేమో శ్రీల ప్రభుపాద. మనకి అందరికి తెలిసిందే ఈ విషయం. వీళ్ళందరూ మనకి ఈ క్లాసెస్ కండక్ట్ చేస్తున్నారు. సో వీళ్ళు మనకి కిడ్స్ అంటే మీకు చెప్పినట్టు ఎలాబరేట్ గా కానీ అంత ఎక్కువ గానీ ఉండదండి. పిల్లలకి చాలా ఎంజాయ్ చేస్తారు. చిన్న పిల్లలది వేరేగా ఉంటుంది. భగవద్గీతయే కానీ రోజుకి ఒక శ్లోక నేర్పిస్తాము. దానికి మీనింగ్ పిల్లలకి ఎంత ఎలా అర్థమవుతుందో అలా చెప్పగలుగుతాను. ఇది 1 hour క్లాస్. ఇంకా చిన్న చిన్న ఆర్ట్ యాక్టివిటీస్ ఉంటాయి. తర్వాత కథలు చెప్తాను. భాగవతం కథలే ఉంటాయి. అవి కామిక్స్ లాగా ఉంటాయి. కామిక్ బొమ్మలతోనూ అది చాలా ఎంజాయ్ చేస్తారు పిల్లలు. తర్వాత వీళ్ళకి క్విజ్ ఉంటుంది ఆ క్లాసెస్ ని బట్టి. దానివల్ల వాళ్ళకి ఒక సర్టిఫికెట్ వస్తుంది. ఇది కూడా మీకు లాగానే 18 days ప్రోగ్రామ్. ఇలా పిల్లలందరూ యాక్టివ్ పార్టిసిపేట్ చేస్తారు. ఇంటరాక్షన్ ఉంటుంది. ఇది అన్ని లాంగ్వేజెస్ లోనూ ఉంది. ఇంగ్లీష్, హిందీ, కన్నడ, తమిళ్, తెలుగు, మలయాళం, తులు, బెంగాలీ, ఒరియా, మరాఠీ, గుజరాతీ. నేను మాత్రం 7 o'clock కి క్లాస్ తీసుకుంటున్నానండి. అలా వేరే వేరే టైమింగ్స్ చాలా ఉన్నాయి. కానీ చిన్నపిల్లలు మాత్రం చాలా ఎంజాయ్ చేస్తారండి. ఈ క్లాసెస్ ఎలా ఉంటుందంటే కాసేపు ఒక 10 minutes ఇస్కాన్ గురించి చెప్తాను. తర్వాత ఇస్కాన్ గురించి అయినా ఏదైనా లైట్ పద్యాలు, ఇప్పుడు మన గురు ప్రణామము అలాంటివి రకరకాల రోజుకి వేరే వేరే వెరైటీగా ఉంటాయి. తర్వాత ఇంకొక 10 minutes ఒక శ్లోకము, దానికి లైట్ గా వాళ్ళకి అర్థమయ్యే విధంగా ఒక అర్థము. ఇంకా నెక్స్ట్ 10 minutes ఏమో భాగవతం కదా. ఇప్పుడు మనకి గోవర్ధన్ లీల అలాంటివన్నీ కామిక్స్ రూపంలో ఉంటాయి. వాళ్ళకి మంచి పీపీటీస్ ఉంటాయి. వాటి మీద మేము చెప్తామన్నమాట. నెక్స్ట్ ఒక మారల్ స్టోరీ లాగా లేకపోతే నిమ్మాయి స్టోరీ లాగా ఉంటుంది. ఇవిదేమో ఆర్ట్ వర్క్స్ అన్నమాట. పిల్లల్ని డ్రాయింగ్స్ వేసుకురమ్మంటే వేసుకొచ్చారన్నమాట పిల్లలు. అలాంటి యాక్టివిటీస్ ఉంటాయి. అవన్నీ మళ్ళీ ఒకరికొకరు చూపించుకోవడం, చూడడం అవన్నీ జరుగుతుంది. సో వాళ్ళు చాలా ఎంజాయ్ చేస్తారండి. ఎవరైనా మీకు తెలిసిన పిల్లలు ఉంటే చేర్పిస్తారని మాకు ప్రభుజీ వాళ్ళు మీ క్లాస్ లో చెప్పమన్నారు. సో అందుకే చెప్తున్నాను. మనకి అసైన్మెంట్స్ అలా ఏదైనా కథలు రాయమని, కథలు చెప్పమనొచ్చు అలా అన్నమాట. వీళ్ళ తర్వాత క్లాసెస్ లో ఏకాదశికి శ్లోక చాంటింగ్ కూడా ఉంటుంది. వచ్చిన వాళ్ళు శ్లోకాస్ కూడా చదువుతారు ఏకాదశి రోజు చిన్నపిల్లలు. జన్మాష్టమి రోజు చిన్నపిల్లలకి జన్మాష్టమి రోజు ఫ్యాన్సీ డ్రెస్ కాంపిటీషన్, ఇంకా శ్లోక కాంపిటీషన్, అలా కృష్ణ భజన్స్, ఇలా వీటిల్లో కాంపిటీషన్స్ జరిగాయి. తర్వాత వాళ్ళల్లో ఇదిగోండి ఇలా వాళ్ళు వీడియో ఆన్ చేసి ఫ్యాన్సీ డ్రెస్ లో పాల్గొన్న ఫొటోస్ ఇవి. తర్వాత ఆ కాంపిటీషన్ లో కూడా గెలిచిన వాళ్ళకి ఒక అప్రిసియేషన్ ఉంటుంది. ఓకే, ఇది చాలా బాగుంటుందండి. మీకు ఎవరికైనా తెలిసిన వాళ్ళకి ఉంటే కనుక తప్పకుండా చేర్పించండి.
ఎంజాయ్ చేస్తారని నేను అనుకుంటున్నాను. ఇది ఫ్రీయే. తర్వాత మాతాజీ ఇది సండే స్కూల్ కదా, తర్వాత 18 డేస్ తర్వాత వాళ్ళు మళ్ళీ మమ్మల్ని మర్చిపోకుండా కొంచెం భక్తిలో కంటిన్యూ అవడానికి సరదాగా సండే స్కూల్ ఉంటుంది. అది కూడా 1 hour రోజు ప్రతి సండే. ఇది కూడా చేరొచ్చు ఈ 18 డేస్ తర్వాత సంగతి. అది ఫస్ట్ 18 డేస్ చేరిపోయాక తర్వాత ఆ సండే స్కూల్లో కూడా మంచి కథలు ఉంటాయండి. మొన్న మథురా గురించి చెప్పాను, చాలా బాగుంటుంది. అది కూడా చిన్న పిల్లలకి చెప్పేది. ఓకే, ఇది ఈసారి బ్యాచ్ December 6th స్టార్ట్ అవుతుంది. రిజిస్టర్ చేసుకోదలుచుకున్న వాళ్ళు తప్పకుండా రిజిస్టర్ చేసుకోండి. మాతాజీ వాళ్ళు మీకు గ్రూప్స్ లో ఎలా రిజిస్టర్ చేసుకోవాలో అది పోస్టర్ పంపిస్తారు. అంతే అండి, ఇది చెప్దామని వచ్చానండి. మాతాజీ థ్యాంక్ యూ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో అందరూ మాతాజీ చెప్పిన విషయాలు దయచేసి ఇంకొకసారి గుర్తు చేసుకుని మీ పిల్లలు ఎవరైనా ఉంటే జాయిన్ చేయండి. ఆ విషయాలన్నీ మీకు వివరించడానికి మాతాజీ వచ్చి చెప్పారు, చూపించినట్లుగా మీకు ఇందులో వాళ్ళ యాక్టివిటీస్ అవన్నీ కూడా ఉంటాయి. 6 years నుంచి అడల్ట్ ఏజ్ వరకు డిఫరెంట్ గ్రూప్స్ 6 to 10 మాతాజీ చెప్తారు. మళ్ళీ 11 to 15 యూత్ వాళ్ళకి వేరే వేరే ఉన్నాయి ప్రోగ్రామ్స్. ప్రతి ఏజ్ వాళ్ళకి ప్రోగ్రామ్స్ ఉన్నాయండి. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే కృష్ణ హరే కృష్ణ. హరే కృష్ణ అందరికి. అది చిల్డ్రన్స్ ప్రోగ్రామ్ డీటెయిల్స్ అవి. సో అలాగే 6 to 10, 11 to 15 ఒక గ్రూప్, తర్వాత 15 నుంచి 25 యూత్ గ్రూప్ మనలో కొందరు ఉన్నారు. ఆ తర్వాత అడల్ట్స్, ఇలా 4 groups ఉన్నాయి. మీరు ఏ ఏజ్ గ్రూప్ లో ఉంటే, అడల్ట్స్ అంటే అబౌట్ 26 and above. సో అలా ఏ ఏజ్ గ్రూప్ తగ్గట్టు మీరు ఆ ఏజ్ గ్రూప్ లో జాయిన్ అయిపోవచ్చు. తర్వాత అడ్వాన్స్ గీతా క్లాస్ మన అడల్ట్స్ కి యూత్స్ కి కూడా ఈరోజు చూపిస్తాము. అప్లికేషన్ నిన్న చూపించాను, మళ్ళీ ఒకసారి చూద్దాము. ఇప్పుడే రిజిస్టర్ చేసుకోవాలనుకునే వాళ్ళు క్లాస్లోనే నేను చూపిస్తుండగా రిజిస్టర్ చేసేసుకోండి, అది మీకు ఈజీ అవుతుంది, మళ్ళీ మీకు డౌట్స్ ఏమీ లేకుండా. సో ఇప్పుడు దైవాసుర సంపద విభాగ యోగము చూద్దాము. ఇది అంటే దైవ అసుర రెండు విన్నారు కదా. దైవ అంటే దేవతల గుణాలు, డివైన్ క్వాలిటీస్ ఇంగ్లీష్ లో అంటాము. అసుర అంటే రాక్షస గుణాలు, ఇంగ్లీష్ లో డిమానిక్ నేచర్ అని చెప్పి అంటారు. సో ఈ 2 గుణాలు ఎలా ఉంటాయి, దైవీ గుణాలు ఎలా ఉంటాయి, రాక్షస అసురీ గుణాలు ఎలా ఉంటాయి అన్నది ఈ చాప్టర్ లో భగవంతుడు చెప్తారు స్వయంగా, ఈ గుణాలు ఏమిటి అన్నది. సో ఈ 2 చాప్టర్స్, నిన్నటి చాప్టర్, ఈ రోజు చాప్టర్, ఈ జ్ఞానయోగాలో అన్ని కూడా ప్రాక్టికల్ గా మనము ఫాలో అవ్వాల్సిన విషయాలు ఉంటాయి. ఎస్పెషలీ ఈ 14th, 16th, 17th చాప్టర్స్ లో మనం రోజువారీ ఏ రకంగా ప్రవర్తించాలి, ఏ గుణాలు అలవర్చుకోవాలి, ఏ గుణాలు వదిలించుకోవాలి, ఇటువంటివన్నీ కూడా ఇందులో చూస్తాం అన్నమాట. కాబట్టి మనకి ప్రాక్టికల్ గా బాగా ఉపయోగపడే చాప్టర్స్ ఇవి. మొట్టమొదటిగా భగవాను వాచ. శ్రీ భగవాను వాచ అభయం సత్వ సంశుద్ధి జ్ఞానయోగా వ్యవస్థితి దానం దమశ్చ యజ్ఞశ్చ స్వాధ్యాయస్తప ఆర్చవం అహింసా సత్యమక్రోధ త్యాగ శాంతిరపైశునం దయా భూతేష్వలోలుప్త్వం మాధవం తీరచాపలం తేజ క్షమా ధృతి శౌచం అద్రోహో నాతిమానిత భవంతి సంపదం దైవీం అభిజాతస్య భారత. చక్కగా ఈ దైవ గుణాలు ఏమిటి అన్నది ఈ మొదటి 3 శ్లోకాల్లో కూడా వర్ణించారు. ఇప్పుడు మనం చూసిన ఈ 3 శ్లోకాలు ఏమిటి అంటే, ఈ 3 శ్లోకాల్లో మీనింగ్: ఓ భరతవంశీయుడ, నిర్భయత్వము, చిత్తశుద్ధి, ఆధ్యాత్మిక జ్ఞాన సాధన,
దానము, ఇంద్రియ నిగ్రహము, యజ్ఞాచరణం, యజ్ఞం చేయటం అంటే యజ్ఞము యజ్ఞం అంటే ఏం చెప్పుకున్నాము? అగ్ని ముందు కూర్చుని ఇలా సమిధలు వేస్తూ ఉండటమే యజ్ఞం కాదు. ఏ పని అయినా సరే మనం భగవదర్పణం చేస్తే అది యజ్ఞంతో సమానము. ఏ చిన్న పని అయినా మనకి ఒక శ్లోకంలో కూడా భగవంతుడు చెప్తారు ఏమని, నువ్వు ఏ పని చేసినా, నువ్వు యజ్ఞం చేసినా, దానం చేసినా, తపస్సు చేసినా, ఏదైనా తిన్నా, ఆఖరికి నువ్వు ఏ పని చేసినా నాకు అర్పించి చెయ్యి అన్నమాట మనం చూసాం. కాబట్టి అలా ఏ పని చేసినా భగవదర్పితం అనుకుని చేస్తే అది యజ్ఞంతో సమానం అని కూడా చెప్పుకున్నాం. ఇప్పుడు క్లాస్ జస్ట్ స్టార్ట్ చేసాము. దయచేసి యూత్ గ్రూప్ వాళ్ళు ఎంతమంది ఉన్నారు ఒకసారి హ్యాండ్ రేస్ చేయండి అమ్మా. యూత్ గ్రూప్ ఎవరైనా ఉంటే హ్యాండ్ రేస్ చేయండి. ఎవరైనా ఉన్నారా యూత్? మీకు ఆ ఆప్షన్ కనిపించకపోతే చాట్ లో ఒక మెసేజ్ పెట్టండి యూత్ గ్రూప్ అని. ఏదైనా పర్వాలేదు, మీకు ఏది వీలైతే అది. ఓకే ఓకే, హ్యాండ్స్ లోవర్ చేసుకోండి. థ్యాంక్స్, ధన్యవాదాలు అందరికీ. ఓకే, హరే కృష్ణ. సో దైవ గుణాలు ఏమిటి అన్నది ఇది చూసాం కదా. నిర్భయత్వం, చిత్తశుద్ధి, ఆధ్యాత్మిక జ్ఞాన సాధన, దానము, ఇంద్రియ నిగ్రహము, యజ్ఞాచరణము, వేద పఠనము, తపస్సులు, సరళ స్వభావము, అహింస. సరళ స్వభావం అంటే చిరాకు లేకుండా మృదుత్వము, ఎప్పుడు కూడా సరళంగా ఉండగలగటం, అంటే చికాకులు, కోపము అవి చూపించకుండా. అహింస, ఎవరిని కూడా హింసించకుండా ఉండటం. అహింస అనేది రెండు, మనుషుల్నే కాదు ఏ జంతువుని ఏ జీవిని కూడా హింసించకూడదు అనేది ఒకటి. రెండో విషయం ఏమిటంటే శారీరకంగానే కాదు మానసికంగా కూడా ఎవరిని హింసించకూడదు, మాటలతో గాని పనులతో గాని అని. తర్వాత సత్యం చెప్పటం, కోపం లేకుండా ఉండటం చాలా ముఖ్యం. ఇవే నరక ద్వారాలని కూడా చెప్పారు. ఏది కామము, క్రోధము అని చెప్పి మనం ఒక శ్లోకాలో చూసాం. సో కోపం లేకుండా ఉండటం, త్యాగం అంటే సాక్రిఫైస్, వైరాగ్యం, మన యొక్క ప్రతిఫలాపేక్ష, పనుల మీద ప్రతిఫలం మీద కోరికను త్యాగం చేసి భగవదర్పితం చేయగలగటం. శాంతి, చాడీలు చెప్పకుండా ఉండటం, అన్ని జీవుల పట్ల దయ, తర్వాత ఎంతసేపు సుఖాలు కావాలి అంటూ కోరికలకు బానిసవ్వకుండా ఉండటం. మృదుత్వము, లోక విరుద్ధమైన మరియు శాస్త్ర విరుద్ధమైన కర్మాచరణ యందు సిగ్గు కలిగి అంటే అలాంటి పనులు చేయకుండా ఉండాలి అనేటటువంటి భావంతో ఉండటం. శాస్త్రాలు వద్దు అని చెప్పినటువంటి పనులు. దృఢ నిశ్చయంతో ఉండటం ఈ మార్గంలో. తేజస్సు, ఓర్పు, ధైర్యం, శుచిత్వం. ధైర్యం అంటే ఏమిటి? మామూలుగా అంటే ఎటువంటి పని చేయటానికైనా భయం లేకుండా ఉండటం అని కాదు. భగవంతుడి మీద విశ్వాసం ఉన్నప్పుడు ఆ ధైర్యము, ఆయనే అన్ని చూసుకుంటారు, ఏది ఎలా జరిగినా భగవత్ ప్రసాదమే అనే మెంటాలిటీతో ఉంటే ఆటోమేటిక్ గా మనకు ఆ భయము, ఆ దుర్బలత్వము అనేది పోతుంది. ఆ రకమైన ధైర్యము. శుచిత్వం అంటే శుభ్రత, బాహ్య శుభ్రతే కాదు, అంతరంగిక శుభ్రత కూడా ఉండాలి. మానసికంగా అంటే చిత్తశుద్ధి, మనస్సు కూడా క్లీన్ గా ఉంచుకోవాలి, చెడు ఆలోచన లేకుండా. ద్రోహం చేయకుండా ఉండటం, గౌరవ వాంఛ లేకుండా ఉండటం, అందరూ నన్నే గౌరవించాలి అది అనేటటువంటి ఫీలింగ్స్ అవి లేకుండా ఉండటము. దైవీ సంపద కలిగిన వారి లక్షణాలు ఇవన్నీ అని చెప్పారు ఈ 3 శ్లోకాల్లో. దైవీ సంపద్విమోక్షాయ నిబంధాయ సురీమత మాశుచ సంపదం దైవీం అభిజాతోసి పాండవ.
దైవ గుణాలు మోక్షం దిశగా, దైవీ సంపద్ విమోక్షాయ, నిబంధాయ ఆసురీమత. దైవీ సంపదలేమో మోక్షం వైపు తీసుకువెళ్తే ఈ ఈ నిబంధన, ఈ ఆసురీ గుణాలన్నీ కూడా బంధాలలో మనల్ని చిక్కుకునేటట్లు చేస్తాయి. ఇక్కడ రాక్షస గుణాలు అంటే రాక్షసులకే ఉంటాయని మనం అనుకోకూడదు. రాక్షస గుణాలంటే ఆ గుణాలు ఉన్న వాళ్ళు ఎవరైనా సరే చూడటానికి భయంకరంగా ఉంటారేమో, మనకి ఇదివరకు మనం ఈ చిత్రాలలో పురాణాలలో చూపిస్తున్నట్టుగా రాక్షసులు అంటే భయంకరంగా ఉంటారు, వాళ్ళకే ఈ చెడు గుణాలు ఉంటాయి అనేది కాదు. ఎవరిలో అయినా కూడా ఈ గుణాలు ఉంటే అవి అసురీ గుణాల కిందే లెక్క. సో అసురీ గుణాలు ఉన్నప్పుడు మనం ఆ గుణాలు మనల్ని బందీలను చేసి మళ్ళీ మనకు ఈ జన్మ మృత్యు జర వ్యాధి అనేటటువంటి ఈ చక్రంలో చిక్కుకునేటట్టు చేస్తాయి. మా శుచ సంపదం దైవీ అభిజాతోసి పాండవ. మా శుచ సంపదం దైవి, నువ్వు దైవీ సంపదలతోనే పుట్టావు కదా, అభిజాతోసి పాండవ. కాబట్టి నువ్వు ఏమీ కూడా బాధపడవలసిన అవసరము లేదు అని చెప్పి ఈ శ్లోకాల్లో చెప్తున్నారు అర్జునుడికి. అంటే ఇక్కడ యాక్చువల్లీ ఇంకొక శ్లోకం కూడా మధ్యలో ఇంకొకటి ఉంది, అది మనం మిస్ అయ్యాము. లెట్స్ సీ దట్ వన్ ఆల్సో. సో ఈ మూడు ముందుగా మనకు ఈ మూడు చెప్పారు కదా దైవ గుణాలు అని చెప్పేసి. నెక్స్ట్ ఇది దంభోదర్పోభిమానశ్చ క్రోధ పౌపారుష్యమేవ చ అజ్ఞానం చాభిజాతస్య పార్థ సంపదమాసురీం. సో ఇక్కడ 3 శ్లోకాల్లో దైవ గుణాలను వర్ణించారు. ఇప్పుడు ఈ అసురీ గుణాలను వర్ణించటం చూపిస్తున్నారు. ఇక్కడ మనకు చిత్రంలో ఈ అసురీ లక్షణాలున్న ఈ కాళీయుడి యొక్క మర్దన ఇక్కడ మనం ఈ చిత్రంలో చూపిస్తున్నాం. సో అసురీ లక్షణాలు ఏమని చెప్పారు? దంభో దర్పో అభిమానశ్చ క్రోధం. సో గర్వము, పొగరు, దర్పము, పొగరు, దురహంకారం, అభిమానం అంటే ఇక్కడ దురహంకారం, క్రోధం, కోపము, పారుష్యం అంటే ఏమిటి అంటే మొరటుతనము, ఇవన్నీ కూడా అని చెప్పి చెప్తున్నారు. అజ్ఞానం చాభిజాతస్య, అజ్ఞానము మరియు ఇవన్నీ ప్లస్ అజ్ఞానము కూడా ఈ అసురీ గుణాల యొక్క లక్షణాలు. సంపదం ఆసురీం అంటే అసురీ గుణాల వాళ్ళ లక్షణాలు. సో గర్వము, పొగరు, దురహంకారము, క్రోధము, మొరటుతనము, అజ్ఞానము అనేవి వీళ్ళ అసురీ గుణాల వాళ్ళ యొక్క స్వభావము. ఇక్కడ మనకు మళ్ళీ చూపిస్తున్నారు ఆ గుణాలు. అజ్ఞానము ఇగ్నరెన్స్ ఇంగ్లీష్ లో, పొగరు అంటే ఆరోగెన్స్, దురహంకారం అంటే ఇంగ్లీష్ లో కన్సీట్ అంటారనమాట. అంటే విపరీతమైనటువంటి అహంకారం, బ్యాడ్ అహంకారం అనమాట దురహంకారం అంటే. నేనే అన్ని చేస్తున్నాను, నేనే గొప్ప అనేటటువంటి ఫీలింగ్ ఉన్న వాళ్ళని దురహంకారం అంటారు. క్రోధము అంటే తెలుసు మీకు, యాంగర్. పరుషత్వం అంటే కటుత్వం, హార్ష్నెస్. గర్వము అంటే ప్రైడ్. ఇవన్నీ కూడా అసురీ గుణాలు. ఇక్కడ దుష్ట చతుష్టయం అంటారు. ఈ కౌరవుల పక్షం వాళ్ళలో దుర్యోధనుడు, ఆయన తమ్ముడైనటువంటి దుశ్శాసనుడు, కర్ణుడు, శకుని, వీళ్ళ నలుగురిని చూపిస్తున్నారు ఈ అసురీ గుణాలకు ఉదాహరణగా. వాళ్ళల్లో ఈ గుణాలు ఉన్నాయి చాలా మందిలో అని చెప్తున్నారు. సరే, ఇంకపోతే ఇక్కడ అంతకు ముందు కూడా మనం చూసాము ఈ శుచిత్వము అన్న మాటలు మనం ఇక్కడ చూడటం జరిగింది. ఏది ఈ దైవ గుణాలు చెప్పుకున్నప్పుడు ఇక్కడ చూడండి లాస్ట్ లో శుచిత్వము, తర్వాత సత్యం చెప్పటము, అహింస, ఇవి కొన్ని మనం ఈ దైవ గుణాల్లో కొన్ని క్వాలిటీస్ చూసాము. వీటిల్లో ముఖ్యమైనవి అంటే దయాభావం అనేది ఒకటి ఉండాలి. తర్వాత నిరాడంబరత అంటే నియమబద్ధంగా ఉంటూ సింపుల్ లైఫ్ జీవించాలి. ఆస్టెరిటీ, నిరాడంబరంగా, నియమబద్ధంగా, సింప్లిసిటీ.
తర్వాత నిజాయితీ, ఆ తర్వాత శుభ్రత, శుచిత్వం. అంటే ఇక్కడ ముఖ్యమైనది ఏమిటి, మనస్సులో కూడా ఆ క్లెన్లీనెస్ ఉండాలి, పైకే కాదు మనస్సును కూడా చెడు ఆలోచన, దురాలోచనలు లేకుండా శుభ్రంగా ఉంచుకోవాలి, చిత్తశుద్ధి అని చెప్పి ఇవి ముఖ్యమైన 4 ధర్మ సూత్రాలు. ఈ రోజుల్లో ఏంటి, అందరూ కూడా అశాంతితో ఉంటూ ఇలా ఎక్కువ అసురీ లక్షణాలతో మనశ్శాంతి లేకుండా ఇలా వాదులాడుకుంటూ ఉంటున్నారు. అదే భగవంతుడి మీద మన మైండ్ ఉన్నట్లయితే అంటే ఎలా మైండ్ పెడతాము అంటే భగవంతుడిని తలుచుకోవాలంటే జపం చేసినట్లయితే మనకు భగవంతుని తలుచుకుంటూ ఉంటే ఈ దైవ గుణాలన్నీ స్లోగా మనలో డెవలప్ అవుతాయి అన్నమాట. సో ఆ రకమైన అలవాట్లలో ఉన్న వాళ్ళు కీర్తించిన, జపించిన భగవన్నామాన్ని అది మనకు ఈ దైవ గుణాలు పెంపొందించుకునే అవకాశాన్ని ఇచ్చి మనకు మనశ్శాంతిని ఇస్తాయి అని చెప్పి ఇక్కడ చెప్తున్నారు. భగవంతుని కేంద్ర బిందువుగా ఉండే కుటుంబం కలిసి ఉంటుంది, కలిసి ప్రార్థిస్తే కుటుంబం కలిసి ఉంటుంది అని. దైవీ సంపద్ విమోక్షాయ నిబంధాయ సురీమత మాశుచ సంపదం దైవీం అభిజాతోసి పాండవ. కాబట్టి అర్జున, ఈ దైవ గుణాలేమో మోక్షం ఇస్తాయి, అసురీ గుణాలేమో మళ్ళీ ఈ బంధాల్లో చిక్కుకునేటట్లు చేస్తాయి. కాబట్టి నువ్వు దైవ గుణాలతోనే ఉన్నావు కాబట్టి నువ్వేమీ కలవరపడవలసిన అవసరము లేదు, నీకు మోక్షం వస్తుంది అన్నట్లుగా అర్థం అనమాట. అంటే దైవీ గుణాలతో ఉంటే మనకు మోక్షానికి దారి ఉంటుంది. అది ఇక్కడ మనం ముఖ్యంగా గుర్తుంచుకోవాల్సిన పాయింట్ అన్నమాట. ఆ దైవ గుణాలు పెంపొందించుకుంటే ఆ రకంగా మనం మోక్ష మార్గానికి వెళ్ళగలుగుతాము. దైవ గుణాలు ఉంటే మోక్షం దశగా. దైవీ సంపద్ విమోక్షాయ, క్లియర్ గా చెప్తున్నారు, దైవ సంపదలు పెంచుకో నీకు మోక్షం వస్తుంది. నిబంధాయ ఆసురీ మత, ఈ ఆసురీ గుణాలు ఉన్నాయంటే ఇక నువ్వు బంధనంలో చిక్కుకుంటావు. సో ఇక్కడ మనకది ముఖ్యమైనటువంటి పాయింట్. ద్వౌ భూత సర్గౌ లోకేస్మిన్ దైవాసురా ఏవ చ దైవో విస్తరశ ప్రోక్త ఆసురం పార్థ మే శృణు. అర్జున, ఈ లోకంలో ప్రాణుల సృష్టి దైవీ స్వభావం. ద్వౌభూత సర్గౌ లోకేస్మిన్ దైవాసుర ఏవచ. సో ప్రాణుల యొక్క సృష్టి దైవీ స్వభావం, ఆసురీ స్వభావం కలిగిన వారు అని 2 రకాల వాళ్ళు ఉన్నారు ఈ లోకంలో. 2 రకాల వాళ్ళు ఉన్నారు. ఎవరు వాళ్ళు అంటే, ఒకళ్ళు ఆసురీ స్వభావం కలిగిన వాళ్ళు ఈ లోకంలో ఉన్నది, ఇంకొకళ్ళు దైవ ఆసుర. ఒకళ్ళు దైవీ స్వభావం, ఒకళ్ళు ఆసుర స్వభావం ఉన్నవాళ్ళు. దైవో విస్తరస ప్రోక్తో, ఇంతకు ముందు దైవ గుణాల గురించి విస్తారంగా నీకు ప్రోక్త చెప్పాను. ఆసురం పార్థమే శృణు. ఇకపోతే ఆసురం అంటే రాక్షసత్వం అనేది ఎలా ఉంటుందో ఆ గుణాలు పార్థ మే శృణు, చెప్తాను నేను, నువ్వు విను అని చెప్పి చెప్తున్నారు. సో ఈ లోకంలో ఈ భూత సర్గౌ లోకేస్మిన్, ఈ లోకంలో 2 రకాల వాళ్ళు ఉన్నారు, దైవ గుణాల వాళ్ళు, ఆసుర గుణాల వాళ్ళు. అయితే దైవ గుణాలు ఎలా ఉంటాయో నీకు విస్తారంగా ఇప్పుడు చెప్పాను. ఇక ఆసురీ గుణాలు గురించి చెప్తాను, విను అని చెప్పి ఈ శ్లోకానికి అర్థం. ఇక్కడ దైవ గుణాలు ఉన్న వాళ్ళని చూపిస్తున్నారు, ఆసురీ గుణాలు ఉన్న వాళ్ళని చూపిస్తున్నారు. వీళ్ళంతా దైవ గుణాలు ప్రార్థిస్తున్నారు భగవంతుని. వీళ్ళంతా అహంకారము, మరి అజ్ఞానము, దంభో దర్పము, ఇవన్నీ అజ్ఞానం, వీటన్నిటికీ రైట్ సైడ్ ఉన్న వాళ్ళు ఎగ్జాంపుల్స్. ప్రవృత్తిం చ నివృత్తిం చ జనానా విదురాసురాః న శౌచం నాపి చాచారో న సత్యం తేషు విద్యతే. సో ప్రవృత్తిం చ నివృత్తిం చ, ఏది చెయ్యాలో ఏది చేయకూడదో జనానా విదురాసుర, అవేది కూడా ఈ అసురులకు తెలియదు. వాళ్లకు ఈ అసుర లక్షణాలు ఉన్నటువంటి జనాలకు తెలియదు. ఏం తెలియదు? ఏది చెయ్యాలో తెలియదు. ప్రవృత్తించ నివృత్తించ, ఏది చేయకూడదో తెలియదు. నశౌచం, వాళ్ళకి శుభ్రత అనేది లేదు. నాపిచాచారో, సదాచారం కూడా లేదు, ఆచారాలు కూడా లేవు.
నసత్యం, సత్యం లేదు, తేషు విద్యతే అని తెలుసుకో వాళ్ళల్లో అని చెప్పి చెప్తున్నారు. సో అసురీ స్వభావం కలిగిన వాళ్లకు చేయదగ్గదేదో చేయకూడనిదేదో తెలియదు. తర్వాత శుభ్రత అంటే మానసిక శుభ్రత, ఆంతరంగిక శుభ్రత లేదు, బాహ్య శుభ్రత లేదు, ఆచారం సదాచారం లేదు, సత్యం లేదు అన్న విషయం నువ్వు తెలుసుకో. ఇది ఆసురీ గుణాలు ఉన్న వాళ్ళు ఇలా ఉంటారు. వాళ్ళకి మనోశుభ్రం లేదు, పై శుభ్రం లేదు, ఆచారము లేదు, ఏది చెయ్యాలో తెలియదు, ఏది చెయ్యకూడదో కూడా వాళ్ళకు తెలియదు. అసత్యం అప్రతిష్టం తే జగదాహురనీశ్వరం అపరస్పర సంభూతం కిమన్యత్ కామహైతుకం. అసత్యం, ఈ జగత్తంతా అసత్యమని, జగదాహురన్ ఈశ్వరం, ఈ జగత్తుకు ఒక ఈశ్వరుడు అనేటటువంటి ఈ అధిపతి భగవంతుడు ఉన్నాడని గాని వాళ్లకు ఏమీ నమ్మకం అనేది లేదు. తర్వాత అపరస్పర సంభూతం, ఏదో అది యాదృచ్ఛికంగా ఫామ్ అయింది. ఈ కిమన్యత్ కామహైతుకం, ఈ జగత్తంతా కూడా ఫుల్ ఆఫ్ కోరికలు తీర్చుకోవటానికే మనకి ఈ సృష్టి, అంతేగాని ఇక వేరే అన్యత్ కారణం కాదు. కిమన్యత్, ఇక వేరే కారణం కాదు. ఇది ఓన్లీ డిజైర్స్ ఫుల్ఫిల్ చేసుకోవటానికి కోరికలు, కామహైతుకం, అంటే కోరికలను తీర్చుకోవటమే, కామమే కారణం ఈ జగత్తుకు. ఇక వేరే ప్రయోజనం ఏమీ లేదు ఈ సృష్టికి, కోరికలే అంత ఇంపార్టెంట్ అన్న ఒక మాయలో, అన్న ఒక మూఢత్వంలో ఉంటారన్నమాట. సో వాళ్ళంతా ఏం వాదిస్తారంటే ఈ జగత్తు అసత్యము, ఆధారం లేదు, అధిపతి లేదు ఈ జగత్తుకు, ఏదో కోరిక మూలనే ఇది వచ్చింది ఈ జగత్తు, కామం తప్ప ఈ సృష్టికి వేరే కారణం ఏమీ లేదు అని చెప్పి వాళ్ళ అభిప్రాయము అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సో ఈ రాక్షస గుణాలు ఉన్న వాళ్ళు అంటే రాక్షసులకే ఉంటాయి, వాళ్ళంతా ఏదో పెద్ద పెద్ద ఆకారాలతో భయంకరంగా ఉంటారు, వాళ్ళకి ఇలాంటి గుణాలు ఉంటాయని కాదు. ఈ గుణాలు ఎవరికి ఉంటే వాళ్ళకే రాక్షసత్వం అని ఇక్కడ మనం అర్థం చేసుకోవాలన్నమాట. ఏతాం దృష్టిం అవష్టభ్య నష్టాత్మానో అల్పబుద్ధయః ప్రభవంతి ఉగ్రకర్మాణ క్షయాయ జగతో హిత. సో ఇంకా ఏం చెప్తున్నారు ఈ రాక్షస గుణాలు? ఇవి ఇంపార్టెంట్, ఎందుకంటే ఎక్కువ మందికి సత్లక్షణాల కంటే ఇలాంటి లక్షణాలు ఎక్కువగా ఉండే అవకాశం ఉంది కాబట్టి ఈ ప్రపంచంలో ఇవన్నీ క్లియర్ గా చెప్తున్నారు. సో మనం ఈ విషయాలు గుర్తుంచుకుని ఆ అలవాట్లను తగ్గించుకోవటానికి, ఏ అలవాట్లు తగ్గించుకోవాలి, పెంచుకోకూడదు అనేది తెలియాలి అంటే మనకి ఈ విషయాలు తెలియాలని ఈ అసురీ గుణాల గురించి ఇంత వివరంగా చెప్తున్నారనమాట. వాళ్ళు ఏతాం దృష్టిం అవష్టభ్య నష్టాత్మానో అల్పబుద్ధయ, వాళ్ళు ఇలాంటి దృష్టిలో స్థితులై ఉండి నష్టాత్ములు, అల్పబుద్ధులు అన్నమాట. అంటే బుద్ధి ఎక్కువగా లేని వాళ్ళు అని, బుద్ధి లేని వాళ్ళు అన్నదాన్ని అల్పబుద్ధయ అని చెప్తున్నారు. నష్టాత్ములు అంటే వాళ్ళు అంటే బ్యాడ్ పాత్లో ఉన్నవాళ్ళు, అంటే తప్పు మార్గంలో ఉన్నవాళ్ళు ఆ నష్టాత్ములు అంటే ఇంకా వాళ్ళు మనిషిగా వాళ్ళు సరి అయిన మార్గంలో లేరు అని. ప్రభవంతి ఉగ్రకర్మాణ, సో ఈ ఉగ్రకర్మలు, భయంకరమైనటువంటి కర్మలన్నీ కూడా చేస్తూ క్షయాయ జగతో అహిత, ఈ జగత్తంతటికి కూడా హితం కాని పనులు, మంచి పనులు, చెడు పనులు అన్నమాట. ఈ జగత్తుకి ఏదైతే చెడు అలాంటి పనులు క్షయాయ, దారుణమైన కీడు కలిగించేది, అహితమైనటువంటివి దారుణమైన పనుల్లో పాల్గొంటారు అని చెప్పి చెప్తున్నారు. సో ఇటువంటి దృక్పథంలో ఏతాం దృష్టిం అవష్టభ్య, ఈ రకమైనటువంటి దృక్పథం, ఏ రకమైన దృక్పథం? ఈ జగత్ సత్యము, కోరికలు తీర్చుకోవటం తప్ప వేరే కారణం లేదు, దీనికి ఒక అధిక ఆధారం లేదు, అధిపతి లేడు, భగవంతుడు అనేవాడెవరు లేదు, ఇది కంట్రోల్ చేస్తాం, ఇదంతా కూడా ఏదో జరుగుతూ ఉంది, ఏదో న్యాచురల్ గా అదే డెవలప్ అయింది, దీనికి ఒక ఇది లేదు, కోరికలు తీర్చుకోవటమే ఈ జగత్తులోకి వచ్చిన తర్వాత మన పని. ఆ రకమైనటువంటి
మెంటాలిటీతో ఉండటం కూడా అసురీ మెంటాలిటీనే. ఇలా ఉంటూ వాళ్ళు ఆత్మ అనేది ఇక వాళ్ళకి దర్శనం అనేది ఉండదు. ఆ తర్వాత అల్పబుద్ధితో ఉంటూ ఈ కోరికలు తీర్చుకునేటటువంటి ఈ మెంటాలిటీలో వాళ్ళు ఉగ్రకర్మలు, భయంకర పనులు, తర్వాత జగత్తుకి కీడు చేసేటటువంటి దారుణమైన పనులు కూడా చేస్తూ ఉంటారు. ఉదాహరణకు అంటే ఇది ఇంకా బాగా పెద్ద ఎగ్జాంపుల్ చెప్పేశారు ఒకేసారి, చిన్నది చెప్పకుండా. ఇదేమిటి అంటే అంటే ఉదాహరణకు దేశాలు చూస్తే, మరి కొన్ని దేశాలు ఇలా దేశాలను కూడా బాంబులు వేసి చేయటము, లేదంటే ఇలాంటివి చూపిస్తున్నారు. అంటే జగత్తుకి కీడు చేసేటటువంటి పనులు అని. తర్వాత ఈ అసురీ స్వభావాల యొక్క నమ్మకాలు కానీ వాళ్ళ ఉద్దేశ్యాలు కానీ ఎలా ఉంటాయనేది ఇంకొకసారి ఇక్కడ సమీక్షిస్తున్నారు, చూద్దాం. శాస్త్రాలను వాళ్ళు అనుసరించరు. ఏది చెయ్యాలో చేయదగినది తెలియదు, చేయకూడదేదో తెలియదు వాళ్ళకు. తర్వాత నేనే సమగ్రుడను, శక్తివంతుడను అనేటటువంటి దురహంకారము. ఇది అసభ్య ప్రవర్తన, ఎవరిని కూడా గౌరవించకపోవటము, అలా అసభ్యతగా ఉండటము. అసత్యవంతులు, సత్యం కూడా పలకకపోవటం. అపరిశుభ్రత, నియమాలను పాటించరు, ఇష్టపడరు. అపరిశుభ్రత అంటే మానసిక శుభ్రత లేదు, శారీరకంగా కూడా లేకపోవచ్చు. నేనే సర్వనియంత్రికుడును, భోక్తను, అన్నిటికీ చరమ భోక్త, భోక్తారాం యజ్ఞ తపసాన్ మనం చదివాం. సర్వలోక మహేశ్వరం, సుహృదం సర్వభూతానాం జ్ఞాత్వామాం శాంతి మృచ్చతి. అన్ని పనులకు భోక్త భగవంతుడని, ఆయన సర్వలోకానికి మహేశ్వరుడని, సుహృదం సర్వభూతానం అన్ని జీవుల యొక్క మంచిని కోరేవాడు అని. ఈ జ్ఞాత్వామాం, ఎవరైతే ఈ విషయాలు తెలుసుకుంటారో, గుర్తుంచుకుంటారో, శాంతి మృచ్చతి, వాళ్ళకి శాంతి దక్కుతుంది, పొందుతారు అని చూసాము ఆ శ్లోకంలో. వీళ్ళు దానికి కరెక్ట్ గా ఆపోజిట్ అనమాట. నేనే నియంత్రికుడును, నేనే భోక్తను, అంటే నేనే ప్రతి పనికి ఎంజాయర్ని, అంటే అన్ని కర్మలకి ప్రతిఫలం నాకే వస్తుంది, రావాలి అనేది. మనం ఏమంటున్నాము, అన్ని పనుల యొక్క ప్రతిఫల అపేక్షను భగవంతుడికి అర్పించాలి అని మనం అంటున్నాము. దానికి కరెక్ట్ గా ఆపోజిట్ మార్గంలో ఉండటం అనమాట. స్వీయ కేంద్రీకృతం, ఇంకా అంటే సెల్ఫ్ సెంటర్డ్నెస్ ఇంగ్లీష్ లో, అంటే సెల్ఫిష్నెస్, సెల్ఫ్ సెంటర్డ్నెస్, ఇక అన్ని నా కోసము, నేనే అన్ని చేసేది అనేటటువంటి భావంతో ఉండటం. ఇవన్నీ కూడా అసురీ స్వభావాల యొక్క నమ్మకాలు ఇవన్నీ. కాబట్టి ఈ రకమైన ప్రవర్తనను మనం తగ్గించుకోవటానికి ప్రయత్నించాలి. వాళ్ళ వైఖరి ఇంకా ఎలా ఉంటుంది అంటే, ఇంద్రియ సంతృప్తియే ఈ మానవ నాగరికత యొక్క ప్రధాన అవసరం. అంటే మనం ఇదంతా నేర్చుకోవటం, ఈ సివిలైజేషన్, ఈ నాలెడ్జ్, ఇదంతా కూడా మన ఇంద్రియాలని సంతృప్తి పరచుకోవటం కోసమే అనేటటువంటి ఉద్దేశం. అంటే కోరికలు తీర్చుకోవటం, ఎంతసేపు ఇంద్రియాలను సంతృప్తి పరచడానికి ప్రయత్నించడం, ఇదే మన ఈరోజు నాగరికత అనేటటువంటి ఒక మెంటాలిటీతో ఉండటం ఎప్పుడు. సో ఈ ఇంద్రియాలను సంతృప్తి పరచుకోవాలంటే వాటికి ఎక్కడ సంతృప్తి, ఈ రోజు ఒకటి సంతృప్తి పరిస్తే మళ్ళీ వెంటనే ఇంకో కోరిక వచ్చి మళ్ళీ మనసునంతా కూడా మన ఆందోళన క్రియేట్ చేస్తాయి. అందుకని లెక్కలేనన్ని ఆందోళనలు, వేలాది కోరికల వలయంలో చిక్కుకుపోయి కామక్రోధాలలో నిమగ్నమై ఉంటారు. సో ఈ కోరికలు ఎక్కువైనప్పుడు ఏమవుతుంది, ఆందోళన, తీర్చుకోవాలనే ఆందోళన, అది ఆ కామంతో తీరకపోతే చిరాకు, కోపము, ఇవన్నీ వస్తాయి. ఆ తర్వాత ఇంద్రియ సంతృప్తి కోసం చట్టవిరుద్ధ మార్గాల ద్వారా కూడా డబ్బును భద్రపరుచుకుంటారు. సో ఈ కోరికలు తీరటానికి ఇక ఏ పనైనా చేయకుండా, వెనకాడకుండా కూడా ఉండే స్టేజ్ రావచ్చు. ఆ కోరిక యొక్క తీవ్రతను బట్టి ఇది కావాలి, తప్పదు అనుకుంటే ఎలాగైనా సరే దాన్ని సాధించాలి. తప్పు మార్గం అవనివ్వండి, చెడు మార్గం అవనివ్వండి, ఏ రకంగా అయినా కూడా దాన్ని సాధించాలనేటటువంటి మెంటాలిటీస్ కూడా డెవలప్ అవుతాయి. సో ఈ కోరికలలో చిక్కుకుంటే ఆందోళన, కామము, క్రోధము ఇవన్నీ డెవలప్ అయ్యి ఇలా తప్పు మార్గాల్లోకి వెళ్ళే అవకాశాలు కూడా ఉన్నాయి. వాళ్ళ యొక్క ఆసురీ స్వభావాలు ఉంటే వాళ్ళ వైఖరి ఇలా అవుతుందని 11-12 శ్లోకాస్లో స్వయంగా చెప్పటం జరిగింది. సో మనకి ఈ పురాణాల్లో ఎగ్జాంపుల్స్ చూపిస్తున్నారు. ఇంకా ప్రస్తుత ఎగ్జాంపుల్స్ ఇక్కడ మనం కొన్ని చూస్తున్నాము. ఎలా బిహేవ్ చేస్తారు కోపంతో, వాళ్ళు ఇంత నాలెడ్జ్ ఉన్నా కూడా, మన అన్ని తెలిసిన నాలెడ్జ్, ఇలాంటి నాలెడ్జ్ ఉన్నా కూడా అసలైన నాలెడ్జ్ లేకపోవటం వల్ల
ఈ రకమైన ప్రవర్తనను మనము చూస్తూ ఉంటాం, ఇక్కడ చూస్తున్నాం. ఇకపోతే పురాణాలలో ఈజీగా చెప్పవచ్చు. ఏది ఈ హిరణ్యకశ్యపుడు మరి కొడుకును ఆయన పెట్టిన హింసలు, ఎందుకు భగవంతుడి నామాన్ని జపిస్తున్నాడని. ఇక్కడ కంసుడు దేవకీదేవిని చెల్లెల్ని చంపాలనుకోవటం, రావణాసురుడు సీతాదేవిని అపహరించటం, ఇవన్నీ కూడా అసురీ లక్షణాలు ఉన్న వాళ్ళకి ఎగ్జాంపుల్స్. ఆత్మ సంభావిత స్తబ్ధ ధనమానా మదాన్వితా యజంతే నామ యజ్ఞస్తే దంభేనా విధిపూర్వకం. సో ఆత్మ సంభావిత స్తబ్ధ, వాళ్ళని వాళ్ళే పొగుడుకుంటా ఉంటారు స్వయంగాను. తర్వాత ధనమాన మదాన్విత అంటే ధనము, తర్వాత ధనము మదము ఉన్నది అనేటటువంటి ఒక గర్వంతో. యజంతే నామయజ్ఞస్తే, వాళ్ళు నామయజ్ఞస్తే పేరుకు మాత్రమే యజ్ఞాలు చేస్తారు. యజ్ఞాలు చేయొచ్చు కానీ వాళ్ళు ఎలా చేస్తారు, నామమాత్రంగా చేస్తారు. ఎందుకు, వాళ్ళు ధనం ఉంది, నాకు ఇదంతా ఉంది అనేటటువంటి ధనమద అహంకారంతో ఇదంతా ఉంది కాబట్టి నేను యజ్ఞం చేస్తున్నాను అనుకుంటున్నారు. కానీ అసలు యజ్ఞం యొక్క పర్పస్ అనేది వాళ్ళు ఫుల్ఫిల్ చేయటం లేదు కాబట్టి నామకహ యజ్ఞం చేస్తున్నారు. దంభేన విధి పూర్వకం, గర్వంతో శాస్త్ర విరుద్ధంగా పేరుకి వాళ్ళు చేస్తారు అని చెప్తున్నారు. సో తమను తామే పొగుడుకుంటూ వినయ విధేయతలు లేకుండా ధనమద గర్వంతో వాళ్ళు శాస్త్ర విరుద్ధంగా పేరుకు మాత్రమే యజ్ఞాలు చేస్తారు. అంటే ఏ పని చేసినా అని కూడా మనం అన్వయించుకోవచ్చు అన్నమాట. అంటే వాళ్ళని ఏ పని చేసినా ఇంకా ఇది మేము గొప్ప వాళ్ళం కాబట్టి, నాకు చేసే శక్తి ఉంది కాబట్టి, నేను గొప్పగా చేయగలను కాబట్టి అనేటటువంటి భావనతో వాళ్ళు చేస్తారు. సో అప్పుడు ఏమవుతుంది, అది నామమాత్రపు యజ్ఞమే అవుతుంది. యజ్ఞం అనేది ఎప్పుడు కూడా భగవంతుడికి అర్పిస్తూ చేస్తే యజ్ఞం అవుతుంది. కానీ నేను గొప్పవాడిని, నేను చేస్తున్నాను అనేటటువంటి ఆ గర్వంతో ధనమద గర్వంతో చేస్తే అది నామమాత్రపు యజ్ఞమే అవుతుంది. అహంకారం బలం దర్పం కామం క్రోధం చ సంశ్రితాః మామాత్మా పరదేహేషు ప్రద్విషం తోభ్యసూయకాః. సో అహంకారము, బలము, తర్వాత దర్పము, కామము కోరిక, క్రోధం కోపము, వీటన్నిటితో చ సంశ్రిత, ఇవన్నిటితో కలిసి వాళ్ళు మామాత్మ పరదేహేషు. సో వాళ్ళు వాళ్ళ దేహంలోను ఇతరుల దేహాల్లోనూ ఉన్నటువంటి నన్ను ప్రద్విషంతోభ్యసూయక, నన్ను ద్వేషిస్తారు అని చెప్తున్నారు. సో అహంకారం, బలం, గర్వం, కామం, క్రోధంతో వాళ్ళు కళ్ళు మూసుకుపోయి భగవంతుడి పట్ల అసూరీ ప్రకృతి ఉన్న వాళ్ళకు భగవంతుడి పట్ల కూడా అసూయ. భగవంతుడి పట్ల అసూయ కలవారు వాళ్ళ దేహంలో గాని ఇతరుల శరీరాలు, మామాత్మ పరదేహేషు, వాళ్ళ దేహంలో గాని వేరే దేహాల్లో గాని ఉన్నటువంటి నన్ను వాళ్ళు అసూయతో చూడలేక భగవంతుణ్ణి ద్వేషిస్తారు అని చెప్తున్నారు. అందరిలో ఉన్న భగవంతుని కూడా వాళ్ళు ద్వేషిస్తారు. ఇక్కడ ఉదాహరణకు శిశుపాల వధ చూపిస్తున్నారు. శ్రీకృష్ణుడు అంటే శిశుపాలుడు ఈ రకంగా ఈ ద్వేషంతోనే ఆయన వాళ్ళు ఈ యాగం చేసినప్పుడు రాజసూయ యాగం చివరికి అగ్రతాంబూలం ఎవరికి, అందరిలోకి అక్కడ ఉన్న వాళ్ళలో ఉత్తములకి ఇవ్వాలి అని చెప్తే అక్కడ వాళ్ళ పురోహితులు వాళ్ళు శ్రీకృష్ణుని ఎంచుకుని ఆయనకు అగ్రతాంబూలం ఇవ్వాలని వాళ్ళ సింహాసనంలో కూర్చోబెడితే శిశుపాలుడు ఈర్ష్యతో రకరకాల మాటలు అంటూ, ఇంతమంది ఉన్నప్పుడు రాజులు, గొప్ప గొప్ప రాజులు, ఈ పెద్దవాళ్ళు ఇంతమంది ఉంటే మీరు ఈ యాదవుడికి ఈ గౌరవం ఇచ్చేది అంటూ ఎన్నో రకాలుగా తూలనాడటం జరుగుతుంది. ఆయన తల్లికి ఇచ్చిన మాట ప్రకారం 100 తప్పుల వరకు ఊరుకుని ఆ తర్వాత సుదర్శన చక్రంతో శిశుపాల వధ జరపటం
జరుగుతుంది. ఆ చిత్రాన్ని ఇక్కడ చూస్తున్నా. అంటే ఈర్ష్యతో వాళ్ళు అవన్నీ కూడా అసురీ ప్రవృత్తులు అన్నమాట. అహంకారము, బలము, గర్వం, నేనే గొప్ప, అవతలి వాళ్ళని తక్కువ చేయటము, తర్వాత ఈ రకంగా దూషించటం, కోపము, ఈర్ష్య, అసూయ ఇవన్నీ ఉంటూ వాళ్ళు వాళ్ళల్లో భగవంతుడున్నాడు, అందరిలో భగవంతుడున్నారు అనేటటువంటి ఆ స్వభావం ఏమాత్రము లేకుండా స్వయంగా భగవంతుడి మీదే అసూయతో వాళ్ళు ఉంటారు, దూషిస్తారు అని చెప్పి అది అసురీ ప్రవృత్తి. ఆసురీం యోనిమాపన్నా మూఢ జన్మని జన్మని మామప్రాప్యైవ కౌంతేయ తతో యాంత్యధమాం గతిం. సో ఈ అసురీ గుణాలు ఉన్న వాళ్ళు ఈ జీవజాతుల్లోనే మాటి మాటికి మూఢా జన్మని జన్మని, మాటి మాటికి జన్మలు, ఏ జన్మలో కూడా వాళ్ళ మళ్ళీ మళ్ళీ పుడుతూ ఉంటారు. ఏ జన్మలోనూ కూడా నన్ను చేరలేరు. ఎందుకంటే వాళ్ళు ప్రతిసారి కూడా ఈ గుణాలు ఉన్నప్పుడు మళ్ళీ మళ్ళీ జన్మను పొందుతూ ఉంటారు. ఇక వాళ్ళు మాం అప్రాప్యైవ, నేను వాళ్లకు ప్రాప్తము కాను కౌంతేయ కుంతిపుత్ర, తతోయాంతి అధమాం గతిం. ఈ రకంగా వాళ్ళు చివరకు అధోగతి పాలు అవుతారు, అధమగతికి వెళ్తారు అని చెప్తున్నారు. సో అసురీ గుణాల వాళ్ళు ఈ జన్మలకి ఇలా పుడుతూనే ఉంటారు ఈ మూఢత్వంతో వాళ్ళు. కానీ నన్ను వాళ్ళు ఇప్పటికీ కూడా అప్రాప్యైవ, నేను వాళ్లకు ప్రాప్తం కాను. కాబట్టి తతోయాంతి అధమాం గతిం, ఇలా వాళ్ళు అధోగతి పాలు అవుతారు అని ఈ శ్లోకంలో వివరిస్తున్నారు. చివరికి ఆ గుణాలతో ఉంటే ఏమవుతుంది అనేటటువంటి విషయం. మళ్ళీ మళ్ళీ వాళ్ళు అసురయోనులు, ఆ అసురీ అసురులలోనే వాళ్ళు మళ్ళీ మళ్ళీ జన్మించి ఉంటారు. అలాంటి వాళ్ళు ఇంకా నన్ను పొందలేరు. అతిహేయమైన, క్రమంగా వాళ్ళు అతిహేయమైన జన్మలకు పతనం పొందుతారు. తర్వాత అలా ఉంటూ ఇక్కడ త్రివిధం నరకస్యేదం ద్వారం నాశనమాత్మనః కామక్రోధస్తథా లోభ తస్మాద్ ఏతత్రయం త్యజేత్. వెరీ ఇంపార్టెంట్ శ్లోక ఇది. ఏమిటి అంటే త్రివిధం నరకస్యేదం, 3 రకాలైన నరకానికి దారి తీసేటటువంటి ద్వారాలు 3 ఉన్నాయి అంటున్నారు. ఆత్మను కూడా నాశనం చేస్తాం. ఆత్మనాశనం అంటే ఇక మనిషి అధోగతి అవ్వటం అన్నమాట. ఆత్మని ఎప్పుడు కూడా దర్శించలేని స్థితికి వెళ్ళటము అని చెప్పి. ఆత్మదర్శనం, ఆత్మానుభూతి లేకపోతే ఇంకా మోక్షం ఏమొస్తుంది? ఇక ఆత్మదర్శనం, ఆత్మానుభూతి అనేది ఉండదు. ఇక ఆత్మనాశనం అంటే అదే అనమాట, ఆ స్థితికి వెళ్ళటం. సో అది దానికి కారణం, ఆత్మనాశనం అవటానికి కారణం ఏమిటి అంటే, ఆత్మనాశనం అవ్వదు, ఆత్మ శాశ్వతం. అక్కడ అర్థం ఏమిటి అంటే ఆత్మని ఎన్నటికీ కూడా తెలుసుకోలేకపోవటం, ఆత్మదర్శనం లేకపోవటం, ఆత్మానుభూతి లేకపోవటం, మోక్ష మార్గాన్ని కంప్లీట్ గా తెలుసుకోకుండా ఉండదు, మాయతో కప్పివేయటం ఆ జ్ఞానాన్ని. సో అది దానికి కారణం ఏమిటి అంట, త్రివిధం నరకస్యేదం, 3 రకాలు ఉన్నాయి ఈ ఆత్మనాశనం చేసేటటువంటి ఈ 3 గుణాలు. అవి ఏమిటి అంటే నరక ద్వారాలు అన్నమాట, నరకానికి దారి తీసేటటువంటివి ఆ 3 గుణాలు. ఏమిటవి? కామము, కామక్రోధ తథా లోభ. కామము, క్రోధము మరియు లోభము, ఈ 3 కూడా మనకు ఆ నరకానికి దారి తీస్తాయి, ఆత్మ వినాశనానికి కారణమవుతాయి. తస్మాత్ ఏతత్రయం త్యజేత్. తస్మాత్ కాబట్టి ఈ త్రయం, ఈ 3ని త్యజేత్, వదిలిపెట్టండి అని చెప్తున్నారు. సో క్లియర్ గా చక్కగా మనము విడిచిపెట్టాలి ఈ 3 గుణాలు. ఏమిటా 3 గుణాలు? కామం, విపరీతమైన కోరికలు. రెండోది క్రోధం, ఆ కామం వల్లే క్రోధం వస్తుంది. ఆ క్రోధంతో లోభం, దురాశ వచ్చేస్తుంది.
ఇంకా ఆ 3 గుణాలు కూడా నరక ద్వారాలు. కాబట్టి తస్మాత్ ఏతత్రయం త్యజేత్, కాబట్టి ఈ 3 గుణాలని వదిలిపెట్టండి అని స్వయంగా క్లియర్గా మనకి ఇక్కడ చెప్పారు. కాబట్టి మనం ముందుగా ఈ ప్రాక్టీస్లు చేసుకోవటం చెయ్యాలి. ఈ కామాలు, క్రోధాలు, లోభాలు ఇవన్నీ రోజు లేచిన దగ్గర నుంచి అందరికీ చాలా కష్టం. ఇవన్నీ వదిలించుకోవాలి. ఇవంటే మనము భగవంతుణ్ణి పట్టుకోవాలి గట్టిగా, భగవన్నామాన్ని పట్టుకోవాలి. భగవన్నామమే భగవంతుడు అనుకుంటూ మనం కీర్తనలు, ఈ జపము చేస్తే స్లోగా మన యొక్క మెంటాలిటీ మారటానికి అవకాశం ఉంటుంది. అందుకని దాని ఇంపార్టెన్స్ అదనమాట. ఈ కామక్రోధ లోభం అనేటటువంటి నరక ద్వారాలు, ఈ గుణాలను మనము వదిలిపెట్టాలి అని భగవంతుడు మనకి ఇక్కడ చెప్తున్నారు. కామము అంటే మనకి ఇక్కడ ద్రౌపది వస్త్రాభరణం చూపిస్తున్నారు. కోపము అంటే దుర్యోధనుడు, భీముడు వాళ్ళ యొక్క యుద్ధం ఇక్కడ చూపిస్తున్నారు. అంటే ఇదేమిటి? కోపం అన్నమాట, ఒకరి పట్ల ఒకరి కోపం. ఆ తర్వాత దురాశ. దురాశ ఏమిటి? మొత్తం హస్తినాపురం అంతా మనమే తీసుకోవాలి, వాళ్ళకు ఒక్క అంగుళం కూడా ఇవ్వకూడదు అనేటటువంటి దురాశతో ఉన్నారు. ఈ 3 కూడా మనకు ఏమి ఉపయోగం లేని నరక ద్వారాలు ఈ 3 గుణాలు. ఇలాంటి గుణాలు ఉంటే ఇక ఆత్మనాశనం తప్పితే ఇక వేరే ద్వారం నాశనం ఆత్మనః. సో ఇక మనకు తప్పనిసరిగా వినాశనం తప్ప ఇక మనం ఎట్టి పరిస్థితిలో కూడా ఆ మోక్షం అనేది ఉండదు ఈ గుణాలతో ఉంటే. ఏతైర్విముక్త కౌంతేయ తమో ద్వారైత్రిభిర్నరః ఆచరత్యాత్మన శ్రేయః తతో యాతి పరం గతిం. సో మళ్ళీ ఏం చెప్తున్నారు? కౌంతేయ అంటే కుంతిపుత్ర, ఈ 3 దుర్గుణాలను వదిలివేసిన వాడు ఆత్మానుభూతికి అనుకూలమైన కార్యాలను చేస్తూ ఆ విధంగా ఆచరత్యాత్మన శ్రేయ, సో ఆచరిస్తూ ఉంటాడు ఆత్మకు శ్రేయస్కరమైనటువంటి పనులను. తతో యాతి పరాంగతిం, ఆ రకంగా పరమగతిని పొందుతాడు అని చెప్తున్నారు. ఏతైర్విముక్త, ఎవరైతే విముక్తులవుతారో దేనిలో నుంచి? తమోద్వారై త్రిభిర్నరః, ఈ దుర్గుణ, ఈ 3 ఈ నరక ద్వారాల నుంచి, నరక ద్వారాలకు కారకులైనటువంటి ఈ 3 దుర్గుణాలను, త్రిభిర్నరః, ఈ 3 గుణాలను నుంచి ఎవరైతే విముక్తులవుతారో, ఏ 3 గుణాలు? కామము, క్రోధము, దురాశ. ఈ 3 గుణాలు ఎవరైతే విముక్తులవుతారో, విముక్తులయ్యి మనం ఆత్మానుభూతికి వాళ్ళు పొందటానికి అనుకూలమైనటువంటి కార్యాలు చేస్తూ ఉంటే ఆ రకంగా వాళ్ళు పరమపదాన్ని పొందుతారు. సో ఈ 3 దుర్గుణాలు వదిలేసిన వాడు ఆత్మానుభూతికి అనుకూలమైన కార్యాలను, శ్రేయస్కరాలు అటువంటి కార్యాలను చేస్తూ పరమగతిని పొందుతాడు, పరమపదాన్ని పొందుతాడు అని చెప్తున్నారు. సో ఆ 3 గుణాలు వదిలేస్తేనే మనము ఆటోమేటిక్ గా ఆ మార్గంలోకి వెళ్ళగలుగుతాం. ఇక్కడ మనకి మెట్లన్నీ చూపిస్తున్నారు. భగవంతుడు పైన ఉన్నాడు, భగవంతుడిని ఆ మోక్ష మార్గంలోకి వెళ్ళాలి అని ఆత్మానుభూతిని, భగవంతుణ్ణి తెలుసుకోవాలి అంటే ఈ మెట్లన్నీ ఎక్కాలి. ఏమిటి మెట్లు? ఎక్కడి నుంచి మొదలవుతాయి? ఎన్వి అంటే ఈర్ష్య, అది తగ్గించుకోవాలి. తర్వాత లస్ట్, కోరిక. తర్వాత కోపము, అజ్ఞానము, ఇగ్నరెన్స్, ఫాల్స్ ప్రెస్టీజ్, అహంకారము, గ్రీడ్, లోభం, దురాశ, ప్రైడ్, గర్వము, అటాచ్మెంట్, రాగము, అనురాగాలు, ఇలా ఈ అటాచ్మెంట్స్ ఇవన్నీ మనము కొంతవరకు ఇవన్నీ తగ్గించుకుంటేనే ఈ చెడు లక్షణాలు, యాక్సెప్టెన్స్ ఆఫ్ స్పిరిచువల్ మాస్టర్, అప్పుడే మనము గురువును, ఒక మంచి గురువుని అంగీకరించగలుగుతాం. ఈ చెడు గుణాలన్నీ తగ్గించుకుని ఒక గురువుని చూసుకుని స్టడీ ఆఫ్ వేదాలు చదువుకుంటూ, ఆస్టరిటీ అంటే నియమబద్ధంగా ఒక సింపుల్ లైఫ్ నియమబద్ధంగా ఉండగలగటము, సెన్స్ కంట్రోల్, ఇంద్రియాలను నిగ్రహించుకోగలగటము. ఆ తరువాత మనకు ఆ స్పిరిచువల్ నాలెడ్జ్, ఆధ్యాత్మిక, అప్పుడు ఇంద్రియ నిగ్రహణతో, మానసిక నిగ్రహణతో మనకు అప్పుడు ఈ ఆధ్యాత్మిక జ్ఞానం వస్తుంది. మన ఆత్మ జ్ఞానాన్ని పొందగలుగుతాము. అప్పుడు మనకు మోక్ష మార్గం వస్తుంది.
అది ఇక్కడ ఈ మెట్లన్నీ చూపిస్తున్నారు. కాబట్టి ముఖ్యంగా ఏమిటి అంటే ఈ 3 గుణాలను ఎవరైతే వదులుతారో వాళ్ళు ఆత్మానుభూతికి అవసరమైన పనులు చేస్తూ అలా వదిలిపెట్టినప్పుడు ఆటోమేటిక్ గా ఆ మార్గంలోకి వెళ్తామన్నమాట, ఆత్మానుభూతి మార్గంలోకి. కాబట్టి అప్పుడు మనకు మోక్షం వస్తుంది. కాబట్టి ఆ మోక్ష మార్గానికి దారి ఏది అంటే ముందుగా ఈ 3 గుణాలను వదులుకోవాలి. కామ, క్రోధ, లోభము. లోభం అంటే దురాశ. యశాస్త్ర విధిముత్సృజ్య వర్తతే కామకారతః న స సిద్ధిం అవాప్నోతి న సుఖం న పరాం గతిం. యశాస్త్ర విధిం ఉత్సృజ్య, శాస్త్రాల యొక్క విధులను ఉత్సృజ్య వదిలేసి విస్మరించి వర్తతే కామకారత, పనులన్నీ చేస్తూ ఉంటారు. శాస్త్ర విధులను పట్టించుకోకుండా పనులు చేస్తూ ఉంటారు. నస సిద్ధిం అవాప్నోతి, వీళ్ళకి అప్పుడు ఏమి సిద్ధత్వం అనేది రాదు. నా సుఖం ఉండదు. నపరాం గతిం, పరమగతి మోక్షం కూడా ఉండదు అలా చేస్తే అని చెప్తున్నారు. ఏది? శాస్త్ర విధులను విస్మరించి ఇష్టం వచ్చినట్లు పనులు చేసేవాళ్ళు సిద్ధత్వాన్ని, పరిపూర్ణతను పొందలేరు, సుఖాన్ని పొందలేరు, ఆఖరికి పరమగమ్యం అంటే మోక్షం కూడా పొందలేరు. కాబట్టి శాస్త్ర విధులను పాటించాలి అని చెప్పి ఇక్కడ చెప్తున్నారు. ఉదాహరణకు ఇలా చెడు పనులలో ఉంటూ ఏది చెడు సంబంధాలు కానీ, మరి గ్యాంబ్లింగ్ కానీ, ఇంటాక్సికేషన్ మత్తులో ఉండటం కానీ, ఇలాంటి చెడు అలవాట్లు ఉన్నప్పుడు మరి సిద్ధత్వం కానీ, ఆనందాన్ని కానీ పొందలేరు, మోక్షం కూడా, పరమగతిని కూడా పొందలేరు అని ఈ శ్లోకాలు చెప్తున్నారు. సో శాస్త్ర విధి ఉత్సృజ్య, శాస్త్రాలు చెప్పిన ప్రకారంగా ఉండాలి. శాస్త్రాలు చెప్పినట్లు వినకుండా ఇష్టం వచ్చినట్టు పనులు చేయకూడదు. అలా చేస్తే ఇక పరిపూర్ణత గాని, ఆనందం గాని ఉండదు, పరమగమ్యం కూడా రాదు. తస్మాత్ శాస్త్రం ప్రమాణంతే కార్యకార్య వ్యవస్థితౌ నాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తుం ఇహార్హసి. తస్మాత్ శాస్త్రం ప్రమాణంతే, తస్మాత్ కాబట్టి ఈ శాస్త్రం ప్రమాణంతే, ఈ శాస్త్రం ఏ రకంగా చేయమని చెప్పిందో పనులు, ఆ ప్రమాణం అంటే స్టాండర్డ్స్ అని, శాస్త్రాల యొక్క స్టాండర్డ్స్ ప్రకారం, అంటే శాస్త్రం ఏ రకంగా పనులు చేయాలని చెప్పిందో ఆ ప్రకారంగా కార్యకార్య వ్యవస్థితౌ, ఆ ప్రకారంగా నువ్వు పనులలో స్థితుడవవు. వ్యవస్థితుడవవు అంటే ఏమిటి? శాస్త్రాలు చెప్పిన ప్రకారంగా పనులు చెయ్యి. జ్ఞాత్వా శాస్త్ర విధానోక్తం, నువ్వు ఈ శాస్త్ర విధానాన్ని అర్థం చేసుకుని ఆ రకంగా కర్మకర్తుం ఇహార్హసి, కర్మలను పనులు చెయ్యి అని ఈ ప్రపంచంలో. నువ్వు పనులు ఎలా చేయాలి అంటే శాస్త్ర విధానాన్ని అర్థం చేసుకుని చెయ్యి. ఇక్కడ ఈ ప్రపంచంలో ఉన్నగా నువ్వు ఏ పని చేసినా శాస్త్ర విధానాన్ని అర్థం చేసుకుని ఆ ప్రకారంగా చెయ్యి అని చెప్తున్నారు. కాబట్టి తస్మాత్, ఆ రకంగా, అందుకని కార్యమేదో, చెయ్యకూడని కార్యమేదో, చెయ్యదగ్గ కార్యమేదో, కార్యకార్య వ్యవస్థితో నిర్ణయించుకో. ఏది చెయ్యాలో ఏది చేయకూడదో నిర్ణయించుకోవాలి. ఏ రకంగా నిర్ణయించుకోవాలంటే శాస్త్రాలు ఏది కరెక్ట్ అని చెప్తాయో అది ఆ ప్రకారంగా. సో చేయదగిన కార్యమేదో, చేయకూడని కార్యమేదో నిర్ణయించుకోవటానికి ఆ శాస్త్రమే మనకు ప్రమాణం, స్టాండర్డ్. కాబట్టి శాస్త్ర విధానాలను తెలుసుకుని తదనుగుణంగా ఈ లోకంలో మనము కర్మలను చేయండి ఆ రకంగా. సో ఈ శాస్త్రాలు అవి మనం తెలుసుకోవాలి, ఏది మంచి ఏది చెడు, ఆ రకమైన నాలెడ్జ్ కూడా మనం సంపాదించాలి. అంటే ఉదాహరణకు ఇప్పుడు మనం భగవద్గీతలో చూసాము ఏ రకమైన పనులు గుణాలు ఉండాలి, ఏ రకమైన గుణాలు ఉండకూడదు అన్నట్లుగా. సో ఇక్కడ గురువు దగ్గర ఆ జ్ఞానాన్ని నేర్చుకుంటున్నటువంటి బలరామకృష్ణుల్ని చూస్తున్నాం. అంటే బలరామకృష్ణులు భగవంతుడే కాబట్టి వాళ్ళకి తెలియనిది కాదు. కానీ గురువు దగ్గర నేర్చుకోవటం ఏమిటి? గురువు అనే వాళ్ళు ఎంత ముఖ్యమో మన బోటి వాళ్ళందరికీ కూడా చెప్పటానికి వాళ్ళు కూడా మామూలు ఏమీ తెలియని వాళ్ళలాగా గురువు దగ్గర చేరి నేర్చుకోవటం జరిగింది. సాందీపని ముని వాళ్ళ యొక్క గురువు గారి పేరు. భగవంతుడు రోజుకొక్క కళ చొప్పున 64 కళలు ఆయనకి
ఒక్కొక్క రోజు ఒక్కొక్క కళ చొప్పున పూర్తి చేశారని చెప్తారు. మామూలుగా అయితే మనకు ఉదాహరణకి డాన్స్ తీసుకోండి, అదొక కళ. అది ఎన్ని సంవత్సరాలు నేర్చుకుంటే మనకు అభ్యసించగలుగుతాము. కానీ భగవంతుడు ఒక్కొక్క కళని ఒక్కొక్క రోజులో నేర్చుకున్నారు. అంటే వాళ్ళు నేర్చుకోవటం అని కాదు, అది ఇక ఆయనకి అయిపోయింది ఆ విద్య, ఈ రోజు చెప్పటం అయిపోవటం జరిగిందనమాట అని చెప్తారు. సో ఇక్కడ మనకు పాయింట్ ఏంటి అంటే, చేయదగిన పని ఏదో శాస్త్రాలు చూసుకుని ఆ శాస్త్ర స్టాండర్డ్స్ ప్రకారం ఏ పని చేయాలో ఏ పని చేయకూడదో తెలుసుకుని ఆ రకంగా ఈ లోకంలో పనులు చేయండి. మీ ఇష్టం వచ్చినట్లు కాదు, ఏది చేయాలో ఏది చేయకూడదో మనకి ఇది కరెక్ట్ అని ఎలా అంటాము అని మనకు ఒక డౌట్ వచ్చిందంటే, ఇది శాస్త్ర ప్రకారం కరెక్ట్ అయిన పని, శాస్త్రాలు చెప్పాయి మనకి కరెక్ట్ పనులేవి, చేయకూడని పనులేవి, చేయదగ్గ పనులేవి అనేది, ఆ ప్రకారంగా మీరు పనులు చేయండి అని ఈ శ్లోకంలో చెప్తున్నారు. సో సత్యయుగంలో వరాహదేవుడు, హిరణ్యాక్షుడు ఇద్దరు, ఒకళ్ళు దేవతలు ఒకళ్ళు దానవులు, వీళ్ళిద్దరూ వేరువేరు ప్లానెట్స్ లో ఉన్నారని చూపిస్తున్నారు, వేరువేరు గ్రహాల్లో. సో ఇక్కడ చూడండి, హిరణ్యాక్షుడు, మనం రాక్షసుడు అంటే ఏదో భయంకరంగా ఉంటాడనుకుంటున్నాం, మామూలుగానే చూపిస్తున్నారు, గుణాలలో ఉన్నది ఆకారంలో కాదు అక్కడ మనం అర్థం చేసుకోవాల్సింది. సో వాళ్ళిద్దరు వేరువేరు ప్లానెట్స్ లో ఉన్నారు, ఏది రాక్షసుడు దేవతలు. కానీ త్రేతాయుగంలోకి వచ్చేసరికి రాముడు రావణుడు, అంటే ఇక్కడ దేవత, మరి ఈయన రాక్షసుడు, వాళ్ళు వేరు వేరు దేశాల్లో ఉన్నారు. సత్యయుగంలో ధర్మం ఎక్కువగా ఉంది కాబట్టి అలా రాక్షస గుణాలు ఉన్న వాళ్ళు వేరే ప్లానెట్స్ లో ఉండేవారు. ఆ తర్వాత క్రమేణా ధర్మం కొంత తగ్గుతూ వస్తుంది. త్రేతాయుగంలోకి వచ్చేసరికి వేరే ప్లానెట్ కాదు, సేమ్ ప్లానెట్ మీదే ఉన్నారు, కానీ వేరే దేశంలో ఉన్నారు. శ్రీలంకలో, ఈయన భారతదేశంలో ఉన్నారు. ఆ తర్వాత ద్వాపర యుగానికి వచ్చేసరికి వేరే దేశం కూడా కాదు, ఒకే ఫ్యామిలీలో ఉంటున్నారు. ఈ దేవగుణాలు ఉన్న వాళ్ళు, ఈ దానవ గుణాలు ఉన్న వాళ్ళు ఇద్దరు కూడా ఒక ఫ్యామిలీలో, పాండవులు కౌరవులు, ఒకళ్ళు మంచి గుణాలు ఉన్న వాళ్ళు, ఒకళ్ళు చెడు గుణాలు ఉన్న వాళ్ళు ఒకే కుటుంబంలో ఉంటున్నారు ఈ ద్వాపర యుగంలో. ఇకపోతే కలియుగంలోకి వచ్చేసరికి ధర్మం కుంటుతూ ఒకే ఒక పాదం మీద ఉందని చెప్తారు. అందుకని కలియుగంలో ఈ దేవగుణాలు దానవ గుణాలు ఒకే మనిషిలో ఉంటున్నాయి అని చెప్తున్నారు అనమాట. సో ఒక్క పర్సన్ లోనే మనకి క్వాలిటీస్ అన్ని, బ్యాడ్ క్వాలిటీస్ ఉంటున్నాయి, కొన్ని గుడ్ క్వాలిటీస్ కూడా ఉంటున్నాయి ఈ కలియుగంలో అందరికీ. కాబట్టి మనందరిలో కూడా వి ఆల్ హ్యావ్ డీమన్స్ ఇన్సైడ్ అస్, మన అందరిలో కూడా ఈ చెడు లక్షణాలు ఉన్నాయి. అందరికీ కోపము, కామము, క్రోధము, దురాశ ఇవన్నీ ఉంటున్నాయి ఈ కలియుగంలో. కాబట్టి ఈ కంసుడు శిశుపాలులాగా మనకు కూడా ఈ చెడు అలవాట్లు ఈ కలియుగంలో ఉంటున్నాయి. కాబట్టి దీనిని ఏ రకంగా, ఇవన్నీ వదిలిపెట్టండి, తస్మాత్ ఏతత్రయం త్యజేత్, కాబట్టి ఈ మూడింటిని వదిలిపెట్టండి, ఇవి నరక ద్వారాలు అని చెప్పారు కదా. చాలా ఇంపార్టెంట్ శ్లోకం, మనం ఆ ఒక్క శ్లోకం పాటించితే చాలా, అసలు భగవద్గీతలో మనకు ఆటోమేటిక్ గా మోక్షం అనేది వస్తుంది. త్రివిధం నరకస్యేదం ద్వారం నాశనం ఆత్మన, ఇక మన ఆత్మనాశనానికి తర్వాత నరక ద్వారానికి కారణమయ్యే ఈ మూడు ఏమిటి? కామం, క్రోధం, స్తధాలోభం. కామము, క్రోధము అంటే కోపము, లోభము దురాశ. తస్మాత్ ఏతత్రయం త్యజేత్, కాబట్టి ఈ మూడింటిని వదిలిపెట్టు అని చెప్తున్నారు. సో ఈ మూడింటిని, ఇలాంటి గుణాలు, మనం దానవ గుణాలను వదిలిపెట్టాలి అంటే ఈ కంసుడికి శిశుపాలుడికి ఇవే ఉండేది, కామము, క్రోధము, దురాశ, ఇటువంటి వదిలిపెట్టాలి అంటే ఎలా వదిలిపెట్టాలి? హౌ డు వి ఓవర్కమ్ ఇట్? భగవన్నామ స్మరణే కలియుగంలో మోక్షానికి దారి. కాబట్టి భగవంతుణ్ణి జపించటం అనేది మనం అలవర్చుకోవాలి. ఇక్కడ అది చూపిస్తున్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, కృష్ణం వందే జగద్గురు. ఈ పాఠం, దీని యొక్క సారాంశం మనం గనక ఏమిటి అని గనక చూసినట్లయితే, దాన ప్రవృత్తులు కలిగిన వారు నీచ జన్మలను పొంది భవబంధాలలో చిక్కుకుంటారు. ఈ రాక్షస గుణాలు ఉన్న వాళ్ళు, అసురీ గుణాలు ఉన్న వాళ్ళు. కాబట్టి దైవ గుణాలను పెంపొందించుకుని మనం శాస్త్ర ప్రకారంగా, శాస్త్రానుసారము జీవితాన్ని గడుపుతూ శాస్త్రాలు చెప్పిన రీతిగా ఆధ్యాత్మిక పరిపూర్ణతను పొందవలెను
అని చెప్పి మనం ఇక్కడ నేర్చుకున్నాం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అని జపం చేయాలి. మనము అది ఆ హ్యాబిట్ డెవలప్ చేసుకోవాలి. పోతే వైష్ణవ ప్రణామం చూద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవే